เอฟซีฮู้ข่าวว่าน้องธิดาลาวจะได้กลับไปแสดงอยู่ที่ประเทศบ้านเกิด พร้อมกับกันมาถล่มคอมเมนต์ในช่องบ่าวเจว่ายินดีต้อนรับ บางคนถึงขั้นว่า โอ้ ดีใจเด้ ข้อยจะได้เห็นธิดาลาวโตเป็นๆแล้ว ว่าซั่นเด้ ทักทายสบายดีเอฟซีแฟนคลับทุกๆท่านก็แล้วกัน มาพบมาพ้อกันคลิปนี้ มีเรื่องราวข้อมูลข่าวสาร เกี่ยวข้องกับเอฟซีพ่อๆแม่ๆ โดยเฉพาะพ่อๆแม่ๆ เอฟซีน้องธิดาลาวอยู่ทั้งประเทศลาว โดยเฉพาะเอฟซีทั้งภาคใต้ นั่นก็คือ สะหวันนะเขต บริคำไช คำม่วน แล้วก็สาละวัน จำปาสักเหล่านี้เป็นต้น โดยเฉพาะพี่น้องชาวเมืองโขง ชาวดอนโขง ซึ่งเป็นข้อมูลข่าวสารล่าสุด หลังจากที่บ่าวเจได้เฮ็ดคลิปหนึ่งออกไป ซึ่งเป็นคลิปที่เกี่ยวข้องกับงานคอนเสิร์ตเนาะ ในวันที่เท่าใด เดือนมีนานี่นะ เดือนหน้านี่นะ ประมาณวันที่ 31 นี่นะ คันบ่แม่น 30 กับ 31 คลิปก่อนหน้านี้ท่านผู้ชม ซึ่งเป็นข่าวดีแบบสุดยอดเลย มีเจ้าภาพเจ้าการเจ้างานติดต่อการติดต่องานไปให้แสดงอยู่ที่ดอนโขง เป็นเกาะกลางแม่น้ำโขง หรือว่าเกาะกลางแม่น้ำของ หลังจากที่บ่าวเจเผยแพร่ไป 1 วันเท่านั้น โอ้ คนมาเบิ่งกะหลายพันเติบได้ทุกคนเนาะ สำหรับตัวของบ่าวเจเองแล้ว 3,000 กว่านี่ก็ถือว่าหลายสำหรับข้อยได้ ข้อยบ่จำเป็นต้องให้คนมาเบิ่ง มากดไลค์กดแชร์เป็นทะลุหมื่นทุกคลิป สิ่งที่ข้อยเฮ็ดมา ข้อยก็บ่ได้ตั้งใจว่าสิเอามาเป็นรายดงรายได้ดอก ข้อยเฮ็ดมาเพื่อสนับสนุนหมอร็อกหมอลำ บ่ว่าจะเป็นธิดาลาว บ่ว่าจะเป็นอาอาย หรือว่าหมอลำน้องใหม่เนาะ น้องใหม่ที่กำลังเข้าวงการ คือข้อยก็จะเข้าไปเฮ็ดคลิปเฮ็ดข่าว เพื่อช่วยพยุงให้เขามีชื่อเสียงขึ้นมาแล้วก็เดินทางต่อไปได้ คือทุกคนล้วนแล้วแต่บางคนเข้ามาก็ครอบครัวทุกข์ยาก ครอบครัวทุกข์จน เป็นเด็กด้อยโอกาส คันว่าผู้ใดที่เข้ามาอยู่ในวงการที่เป็นเด็กสามประเภทนี้ คือข้อยจะเข้าไปเฮ็ดคลิปเฮ็ดข่าวทันทีทันใด ส่วนจะยอดไลค์ยอดแชร์ ยอดวิว จะน้อยจะหลาย ข้อยบ่ถือเอาเป็นสำคัญ สิ่งที่ข้อยได้เฮ็ดไป เฮ็ดด้วยจิตด้วยใจ คือข้อยได้ช่วยเหลือคน อาจจะบ่เป็นทางตรง พ่อภูศรีวิไลกับแม่เพิ่งนี่ช่วยเหลือทางตรงกับน้องธิดาลาว เฮานี่เอฟซีแฟนคลับ ข้อยผู้เฮ็ดข่าวก็ดี เอฟซีแฟนคลับ ผู้กดไลค์กดแชร์ ผู้เข้ามาคอมเมนต์ก็ดี เฮานี่ก็คือมีส่วนช่วยให้น้องธิดาลาวทางอ้อมเนาะ หลังจากที่คลิปข้อยถูกปล่อยไปน่ะ เอฟซีแฟนคลับอยู่ทางนากะสังก็ดี อยู่ทางเมืองโขงบ้านนั่นบ้านนี่ อยู่ทางคอนพะเพง อยู่ทางจำปาสัก เข้ามาประกอบความคิดความเห็นคอมเมนต์ บอกว่าดีอกดีใจ แสดงความยินดีต้อนรับ บางคนก็ว่าข้อยเป็นคนลาว ก็เป็นเอฟซีธิดาลาว มีโอกาสแล้วบัดนี้นะ ธิดาลาวมาแสดงอยู่บ้าน ธิดาลาวมาแสดงอยู่จำปาสัก ข้อยจะได้เจอแล้ว ว่าซั่นเด้ เฮ้ย เดี๋ยวเจบ่าวลาวจะไปอ่านความคิดความเห็นท่านผู้ชมอยู่คลิปนี้ก็แล้วกันเด้อ ซึ่งเป็นความคิดความเห็นอาจจะผสมปนเประหว่างพี่น้องฝั่งไทยและก็พี่น้องฝั่งลาวที่เข้ามาคอมเมนต์ หลายคนก็เว้าเป็นเสียงเดียวกันว่า ดีอกดีใจนำ ซั่นเด้เพิ่นว่า เดี๋ยวมาฟังความคิดเห็นนี้ก็แล้วกันทุกคน ความคิดเห็นนี้เพิ่นก็บอกว่า ดีหลายว่าซั่นเด้ คนลาวต้องบ่ถิ่มกัน ช่วยสนับสนุนคนลาวด้วยกัน เพื่อหน้าตาของประเทศลาว นี่คอมเมนต์นี้เนาะ คอมเมนต์ที่สองเพิ่นบอกว่า อันนี้คอมเมนต์นี่แหละเฮ็ดให้ข้อยดีอกดีใจอีหลีนะ ตั้งแต่บ่าวเจได้นำการเคลื่อนไหวของน้องธิดาลาวมาให้เอฟซีได้ฟัง แล้วก็ต้องคอยตั้งใจรอและติดตามมาตลอดครับ เห็นบ่ เอฟซีนี่บอกว่าตั้งแต่ได้เห็นการทำคลิปทำข่าวเกี่ยวกับธิดาลาวแล้ว เอฟซีท่านนี้เพิ่นก็บอกว่าคันมื้อใดเจบ่าวลาวบ่ลงข่าว เพิ่นก็ตั้งตารอคอย เห็นบ่ ได้เห็นคำเว้าแบบนี้นะ สิ่งที่เฮาเมื่อยมามันหายปานปลิดทิ้ง มีกำลังใจสู้การสู้งานต่อบ่ได้ทุกคน คนนี้บอกว่า พี่น้องเอฟซีน้องธิดาลาว มาม่วนนำกันเด้อ ที่บ้านท่าโพธิ์ใต้ เมืองโขง แขวงจำปาสัก อันนี้ก็พี่น้องทางแขวงจำปาสักเลยนี่นะ ดีใจสุขใจนำอีหล่าน้อยหลายหลาย ว่าซั่นคนนี้ว่า อันนี้ก็เป็นพี่น้องฝั่งลาวคือกัน เจบ่าวลาว ข้อยสิได้เห็นอีหล่าน้อยธิดาลาวบาดนี้แล้ว เห็นบ่คนนี้ว่า โอ้ย แสดงว่าเพิ่นอยู่ทางจำปาสักเด้อ บ่าวเวียงคำ วิไลทอง ฝากฝังเด้อ คันธิดาลาวไปฮอดพุ้นกะไปให้กำลังใจเพิ่นแหน่ เกณฑ์ประชาชนไทบ้านไปยืนอยู่หน้าเวทีให้มันหลายเด้อ คนนี้ก็บอกว่า อันคนลาวคือกันเนาะ แม่นบ่าวเจ ดีใจกับน้องธิดาลาว ว่าซั่นเด้ เป็นเด็กสุดยอดมากสำหรับธิดาลาว ทำชื่อเสียงให้ สปป.ลาว หลายหลาย ว่าซั่น ควรเป็นหยังก่อนี่ ควรเป็นเด่นดีของประเทศตัวเองมากๆ ควรยกย่องครับบ่าวเจ แม่นแล้ว แม่นแล้ว ต้องยกย่อง ก็มีหลายคนเห็นบ่นี่ นี่โดยเฉพาะคือคนนี้บอกว่า สบายดีบ่าวเจ ดีใจที่สุดที่น้องธิดาลาวได้ไปขึ้นคอนเสิร์ตแถวบ้านดอนโขง บ่ไกลกันเลย ว่าซั่นเด้ เพิ่นบอกว่าขี่เฮือไป 20 นาทีก็ฮอดบ้านเพิ่นแล้ว บ้านเพิ่นคือบ้านนากระสัง บ้านนากระสังนี่เป็นหมู่บ้านท่าเฮือท่องเที่ยวที่ใหญ่ที่สุดในลำแม่น้ำของ ไผจะไปเที่ยวตามเกาะแก่งดอนต่างๆ อยู่ในแม่น้ำของ ต้องไปขึ้นท่าเฮืออยู่ที่นากระสัง เป็นหมู่บ้านท่องเที่ยว แล้วเป็นหมู่บ้านที่เอาปลาออกมาจากแม่น้ำโขงที่หลายที่สุด ฮอดช่วงฤดูฝนมายามใด ตลาดปลาที่ใหญ่ที่สุดตามลำแม่น้ำของนะ อยู่ที่บ้านนากระสังนั่นแหละ ท่านผู้ชม เอฟซี แฟนคลับ เพิ่นบอกว่าขี่เฮือไป 20 นาทีก็ฮอดบ้านนากระสัง เสียดายที่บ่ได้อยู่ลาว คันบ่ซั่นน่ะ จะไปเชียร์น้องธิดาลาวอยู่หน้าฮ้านเลย ว่าซั่นเด้ ติดตามน้องตลอดเลย เบิ่งแหม ท่านผู้ชม เอฟซี แฟนคลับ โอ้ย เบิ่งแหม คอมเมนต์ยังบ่หมดเท่านี้ แต่ว่าเวลาเฮาจำกัดเกินไปเนาะ ก็ขอฝากฝังคลิปนี้เอาไว้นำอ้อมกอดเอฟซี แฟนคลับ ทางลาวทางไทยเนาะ บ่ฮักเจบ่าวลาว บ่เป็นหยัง จะบ่ขอเคียดบ่ขอขม แต่ขอให้ฮักน้องธิดาลาวก็แล้วกัน ถ้าเห็นหัวข้อใดเกี่ยวข้องกับน้องธิดาลาว ผู้ใดเป็นเอฟซี แฟนคลับ ก็เข้ามากดไลค์กดแชร์กดติดตาม ที่สำคัญอย่ากดข้ามโฆษณา คันเห็นหัวข้อใดบ่แม่นเอฟซี แฟนคลับ บ่แม่นศิลปินที่ตนเองมัก ก็เลื่อนผ่านได้ บ่บังคับกันเด้อ เอฟซี แฟนคลับ คลิปนี้ฝากไว้ส่ำนี้ละ สบายดี